ฮู้ความจริงถึงขั้นอึ้ง ยอดกฐิน พลังฮัก พลังบุญ จากบ้านโฮมฮักน้องธิดาลาว เกือบฮอดแสน เบิ่งแหม ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง FC ของน้องธิดาลาว บ่ว่าจะอยู่ทั้งต่างแดน บ่ว่าจะอยู่ภายในประเทศและลาว ล้วนแล้วแต่มีจิตใจใส่ศรัทธาเรื่องบุญศีลกินทาน ได้พากันโอนเงินมาร่วมงานกฐินครั้งนี้ ได้เห็นยอดแล้ว เจบ่าวลาวอึ้ง บ่คิดบ่ฝันว่าเข้าวงการเพียงแต่เดือนเดียว จะมีพ่อๆ แม่ๆ FC แฟนคลับ ทุ่มเทติดตามซัพพอร์ตการกระทำดีของน้องธิดาลาวและก็บ้านศรีวิไลได้มากมายขนาดนี้ เดี๋ยวข้อยจะพาทุกคนไปเบิ่งว่ายอดกฐินได้เท่าใดกันแท้ ในเมื่อ 15 ชั่วโมงที่ผ่านมานี่เนาะ พ่อภูศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหว โอ้ย อึ้งเลย อึ้งเลย ปีนี้เป็นปีแรกของน้องธิดาลาว ก็ยังได้ส่ำนี้ แล้วภาษาอีหยังปีหน้านี่ น้องยังจะใช้ชีวิต แล้วก็จะเคลื่อนไหว ทำพอกทำเพลง เฮ็ดคอนเสิร์ต ไลฟ์สด ไลฟ์สดแบบนี้ ถ้าฮอดปีหน้ามา ข้อยคิดว่าฐาน FC แฟนคลับของน้องธิดาลาว ต้องหลายกว่านี้หลายเท่า และปีหน้าบุญกฐินปีหน้านี่ มันจะต้องทะลุเกินแสน 100 เปอร์เซ็นต์ สำหรับเจบ่าวลาวเว้านะ นี่นะ ยอดกฐินบ้านฮักศรีวิไล 56,273 คะแนน ถวายวัดโคกลาม สาธุ ว่าซั่นเด้ ยังไม่รวมยอดโอนเงินเข้าบัญชีวัด โอ้ มันมีสองรายการท่านผู้ชม ทั้งพ่อภูศรีวิไลก็ได้โพสต์ ทั้งรายการของวัด ทั้งโปสเตอร์ของวัด แล้วก็มีเลขบัญชีของวัด บางคนก็จะโอนไปโดยตรง บางคนก็จะโอนมาหาพ่อภูศรีวิไล เพราะว่าจะเฮ็ดยอดกฐิน จะเฮ็ดต้นกฐิน หลายคนก็อยากร่วมเนาะ ร่วมบุญศีลกินทานกับศิลปินโด่ง ศิลปินดังที่ตนเองชื่นชอบ ที่ตนเองซัพพอร์ต อย่างน้องธิดาลาวนั่นเองเนาะ อันนี้ถือว่าเป็นจุดเริ่มต้นที่ดี เป็นการเริ่มต้นที่ดีเลยแหละ บางคนน่ะ เข้าวงการมาเป็น 4-5 เดือนเป็นปี กว่าจะมี FC แฟนคลับแบบนี้ แต่ว่าน้องธิดาลาวเข้าวงการมาก็น่าจะได้เดือนหนึ่ง ติดทุกแพลตฟอร์ม หลายทุกแพลตฟอร์ม เอาไปตีข่าวอึกทึกครึกโครมเนาะ ล่าสุดก็มีติด 1 ใน 10 เพลงดัง เพลงหอบฝันข้ามโขง มามื้อวานนี่หรือว่ามื้อนี้แหละ เจบ่าวลาวเห็นแวบๆ แล้ว น้องติด 1 ใน 9 หมอลำที่มีกระแสมาแฮงที่สุดว่าซั่นเด้ เดี๋ยวเอาไว้คลิปหน้าเจบ่าวลาวจะมาทำข่าวนั่นก็แล้วกันท่านผู้ชม ถือว่าเป็นนิมิตหมายอันที่ดี ที่จริงแล้วนะ คนที่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาวมีบ่หลาย หลักๆ ก็คือพ่อภูกับผู้หนึ่งชื่อเคหั่น แล้วก็ยายลุน คันทาง YouTube ก็สิมีไผ มีอ้ายแขก เจบ่าวลาว ก็มีอีกสองสามคน รวมๆ แล้วบ่ฮอด 10 ช่องส่ำนะ ก่อนตอนทำอิดน่ะประมาณสี่ห้าช่องนั่นแหละ มาปัจจุบันนี่ท่านผู้ชม เป็นช่อง YouTube ที่ผู้ติดตามเกือบฮอดแสนก็มี ซึ่งเจบ่าวลาวก็บ่ฮู้จักดอก แต่ว่าก็โผล่เข้ามาเริ่มทำคลิปทำข่าวเกี่ยวกับน้องธิดาลาวกันแล้ว ความจริงช่วงระยะหลังๆ นี่นะ ก็คิดว่ากระแสของน้องธิดาลาวจะดรอปลง ดรอปลงว่าซั่นเด้ จะหายไปว่าซั่นเด้ แต่ว่ามันบ่แม่นเฮ้ย มันดันมีช่อง YouTube เริ่มเข้ามาประโคมข่าวแล้ว คันถ้าช่อง YouTube เข้ามาประโคมข่าว FC แฟนคลับก็จะฮู้จักหลายขึ้น หลายขึ้น หลายขึ้น อันนี้นี่แหละคือผลดีที่ให้ช่อง YouTube มากระทำข่าวเนาะ น้ำเพิ่งเฮือเสือเพิ่งป่า YouTube กะเพิ่งทางด้านการมีกระแสของศิลปิน ศิลปินก็ต้องเพิ่ง YouTube เพื่อกระจายข่าว เพื่อกระจายการเคลื่อนไหวของตนเอง ยิ่งเฮ็ดกิจกรรม ยิ่งเคลื่อนไหว ยิ่งมีคนกระจายข่าว FC แฟนคลับก็จะได้เห็นการเคลื่อนไหวอย่างต่อเนื่อง และเขาก็ยิ่งจะดีอกดีใจ ภูมิอกภูมิใจกับการกระทำของศิลปินนั้นๆ น้องธิดาลาวค่อนข้างว่าเป็นคนที่มีบุญวาสนา มีพ่อภูเป็นผู้ช่วย มีพ่อดาวบ้านดอนเป็นผู้เมตตากรุณา มีแม่ฮันนี่เป็นแบ็กอัพที่ใหญ่ คันสิว่าแล้วก็ได้ จึงได้ โอ้ หลายสิ่งหลายอย่าง กับน้องธิดาลาว มันจะเกิดขึ้นอีกประมาณ 1 เดือนข้างหน้านี่นะ มันจะเฮ็ดให้พวกเจ้าอึ้งทึ่งกับการมีบุญบารมีแบบนี้นะ ภาษาบ้านๆ ของบ้านเฮาก็คนมีบุญ คนมีบุญ คันบ่มีบุญอยู่บ่อยู่เขาจะเอาให้จั่งใด เพลงราคา ตีมูลค่าราคาบ่ได้นะ เพลงนี่นะ เพลงในตำนาน ท่านผู้ชม FC แฟนคลับ เอ้า อันนี้ก็คือยอดกฐิน และมื้อนี้มาลุ้นกัน หวยลาว มื้อนี้วันจันทร์หวยลาว เดี๋ยวเจบ่าวลาวจะซัดไปเด้อ เจบ่าวลาวก็คิดว่าจะเอา 1 2 3 4 5 จะซัดไปทั้งเลขห้าโตเลย จะเอาหกโตพร้อม จะเอาอายุของน้องธิดาลาวใส่อีกหลักหนึ่งเป็นหกโต แล้วก็เลขห้าโตก็จะเอาตามนี้เลย 56273 แล้วก็จะเอาเลขสามโตสี่โตพร้อม มาลุ้นกันว่า มันจะออกลาวหรือบ่ ไผจะโชคดีมื้อนี้ ต้องให้ติดตามกันอย่างใกล้ชิดก็แล้วกัน มาเบิ่งคำเห็นเบิ่งดูท่านผู้ชม สาธุบุญนำเด้อครับ ว่าซั่นอ้าย ฝนตกบ่อยู่ทางพู้น บัดนี้เฮามาเบิ่งคำคิดเห็นนำกันท่านผู้ชม FC แฟนคลับ คำคิดเห็นแรกเพิ่นก็บอกว่า สาธุบุญนำเด้ออ้ายครับ ฝนตกบ่ทางนั้น ว่าซั่น อยู่ทางพี้ พายุเข้ากะทันหัน โอ้ย อยู่ฝั่งไทยพายุเข้าแล้วบ่ สมพอมื้อวานนี่เว้ย ว่าเห็นฟ้ามืดมา แต่ว่าอยู่ทางฝั่งลาวนี่บ่ทันเข้าเด้อ อนุโมทนาบุญครับ ว่าซั่น ขอให้เจริญยิ่งๆ ขึ้นไปครับ ปังๆ ยกทีมครับผม ว่าซั่น ผู้นี้บอกว่าอนุโมทนาบุญจ้า สาธุนำเด้อครับ ว่าซั่น ต่อมาก็สาธุครับอาจารย์ สาธุ เลขงามอยู่ครับอาจารย์ ว่าซั่น เบิ่งเลขลาวมื้อนี้จับแน่นอน สาธุครับ ได้บุญกุศลทุกท่านทุกคนครับ คนนี้ก็บอกว่า สาธุอนุโมทนาบุญด้วยค่ะ คนต่อมาบอกว่า ขออนุโมทนาบุญสาธุบุญในครั้งนี้ด้วยครับ สาธุ ยอดกฐินครั้งนี้ไม่ธรรมดาเลย ได้บุญกุศล ได้ช่วยวัดด้วย ว่าซั่นท่านผู้ชม ขอร่วมอนุโมทนาบุญด้วยนะครับ อันนี้คือส่วนหนึ่งของ FC แฟนคลับหลั่งไหลกันเข้ามาสาธุบุญนำบ่าวภูศรีวิไลกับน้องธิดาลาวนำกัน หลายคนเลยแหละท่านผู้ชม FC แฟนคลับ นี่เป็นนิมิตหมายอันที่ดี ปีนี้ยังได้ส่ำนี้ ปีหน้ามันคงจะทะลุเกินแสน 100 เปอร์เซ็นต์ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็ฝากเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี